สวัสดีครับพี่น้อง พามาเบิ่งข้าวล้ม อันนี้เพิ่นเอิ้นว่าข้าวล้มช่วงถอดหมากถอกรวง แบบนี้บ่ดีเด้ บ่เป็นผลดีกับชาวนาเลย เพราะว่าหนึ่ง นาตอนนี้ต้นข้าวก็ยังต้องการน้ำ จะเป่งน้ำออกก็บ่ได้ ก็เลยต้องขังน้ำไว้ซะก่อน อย่างที่สอง ข้าวมันกำลังตั้งช่อออกหมากออกรวง แล้วมันมาล้มแบบนี้นี่ แบบนี้เสียหายเด้พี่น้อง ข้าวเทิงๆ นี่ที่มันยกคอออกมาได้นี่ มันยกคอสูงขึ้น มันก็จะยกคอขึ้นอยู่ อันนั้นก็จะพอได้อยู่ แต่ว่ามันก็บ่ค่อยเต็มที่เท่าใด มันบ่คือข้าวยืนต้นเด้ เพราะว่าข้าวบางเทื่อบางทีนี่ข้าวมันหักมันหยังนี่ล่ะ การออกหมากออกรวงอาจจะมีดำๆ แดงๆ ขาวๆ นั่น ส่วนข้าวที่อยู่ข้างล่างติ ที่อยู่ข้างล่างนี่ ที่ทับกันแล้วอยู่ข้างล่าง บ่สามารถที่จะยกขึ้นมาได้นั่น บ่สามารถที่จะยกคอขึ้นมาได้นั่น อันนี้นี่เรียบร้อย เสียหายแน่นอน ผลผลิตเสียหายแน่นอนล่ะ แทนที่จะได้หลายๆ กลับกลายเป็นว่าบ่ได้ผลผลิตเท่าที่ควร ช่วงนี้ข้าว กข 15 ข้าวจด กข 15 กำลังถอดหมากถอดรวง เห็นบ่ มันกำลังถอดหมากถอดรวง เห็นบ่ นี่ข้าว กข 15 หว่านเดือนเมษา ข้าว กข 15 นี่ มันจะถอดหมากถอดรวงก่อน แต่ทั้งนี้ทั้งนั้นมันก็จะออกไล่ๆ กันเนาะ มันจะออกไล่ๆ กันไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เห็นบ่ ทางพุ้นก็กำลังจะสอดขึ้นมา ทางพุ้นก็จะสอดขึ้นมา เห็นขาวๆ ออกรวงอยู่ เนี่ย เพิ่นถึงบอกว่าช่วง 1 ถึง 15 นี่ เหมาะสมในการหว่านปุ๋ย หลังจากวันที่ 15 เป็นต้นมานี่ วันที่ 20 ก็ยังว่าสวยอยู่เด้นี่ เพิ่นถึงบอกว่าอย่าไปใส่ปุ๋ย ถ้าใส่ปุ๋ยช่วงหลังวันที่ 20 เป็นต้นมา มื้อนี้วันที่ 27 เห็นบ่ ข้าวมันถอดหมากถอดรวงแล้ว มันเอาปุ๋ยมาใส่เนี่ย มันตายขาวเด้ มันตายข้อตายขาว ตายข้ออาจจะเป็นหลายสาเหตุ อาจจะเป็นหนอนเจาะข้อ แต่ว่าตายขาวบางเทื่อหนอนบ่เจาะข้อ แต่ว่าข้าวมันตายขาว เพิ่นเพราะหยัง เพราะว่ามันกินปุ๋ยหลาย มันกินปุ๋ยหลาย มันนอกปุ๋ยแน่ มันเฮ็ดให้บ่มีหมากมีรวง มันจะได้แต่ใบ ซึ่งข้าวหม่องนี้พ่อใหญ่กานต์ถือว่าสมบูรณ์มากเลยเนี่ย สมบูรณ์มากเลย ต้นข้าวสมบูรณ์เด้ ที่ผ่านมาข้าวงามเด้ เออ งาม งามขนาดเลยนี่ ไฮ่นี่ งามขนาดเลย บ่แม่นข้าวพ่อใหญ่กานต์ เป็นข้าวพ่อลุงเนาะครับเนาะ ข้าวพ่อลุงเพิ่นอยู่ข้างทางนี่แหละ มันสวยงามมากเลย แล้วเป็นที่ชื่นชม ที่นี่ข้าวบ่ได้ตัดเด้ ข้าวนาหว่านแต่บ่ได้ตัดพี่น้อง ในเมื่อข้าวสูงแล้วบ่ได้ตัด เพราะอย่าลืมว่าถ้า